హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు చంద్రస్ వరల్డ్ బ్లాగ్. ఇవాళ మనం తయారు చేయబోయేది స్పైసీ చికెన్ కర్రీ అండి. సో దానికోసము ఆల్రెడీ 1 kg చికెన్ అనేది నేను కట్ చేసి క్లీన్ చేసి పెట్టుకున్నాను. సో దాంట్లో ఒక 1 స్పూన్ సాల్ట్ అనేది ఫుల్గా వేసుకుంటున్నాను నేను. అలాగే ఒక 1 స్పూన్ పెప్పర్ పౌడర్ అనేది వేసుకుంటున్నాను, చూసారు కదా. అలాగే ఒక 1/2 స్పూన్ వినీగర్ వేసుకుంటున్నానండి నేను. అలాగే మనము పసుపు కూడా వేసుకుందాం ఇందులో. సో చూసారు కదా, పసుపు కూడా వేసుకొని మంచిగా మిక్స్ చేసుకుందామండి. మనము మిక్స్ చేసుకొని ఒక 1/2 an hour మనం సైడ్లో పెట్టేసుకుందాము. సో అలాగే ఇందులో మనం కొద్దిగా ఒక 1 స్పూన్ కార్న్ఫ్లోర్ అనేది తీసుకున్నాము. స్పూన్ కార్న్ఫ్లోర్ వేసుకొని మిక్స్ చేసుకొని ఒక 1/2 an hour మ్యారినేట్ చేసి పెట్టుకుందామండి. మనం కొద్దిగా ఆయిల్ అనేది వేడి చేసుకుందామండి. ఈ 1/2 an hour అయిపోయింది. ఈ చికెన్ పీసెస్ని అన్నీ ఒకటేసారి వేయద్దండి, కొన్ని వేసేసుకోవాలి. చూసారు కదా, మంచిగా ఫ్రై చేస్తున్నాము. మంచిగా డీప్ ఫ్రై అవ్వండి. మంచిగా ఫ్రై అయిపోయింది. ఇప్పుడు మనం ఒక ప్లేట్లో తీసుకున్నాము. సో చూసారు కదా, ప్లేట్లో తీసుకున్నాను. ఇప్పుడు మళ్ళీ కొన్ని చికెన్ పీసెస్ అనేది మళ్ళీ ఆయిల్ వేసుకున్నాం మనం. చూసారు కదండి, అన్ని పీసెస్ అనేది ఫ్రై అయిపోయింది. మనం ప్లేట్లో తీసుకుంటున్నాను ఇదంతా. సో స్టవ్ అలాగే మీడియం ఫ్లేమ్లోనే ఉండనివ్వండి. సో చూసారు కదండి, అదే ఆయిల్లోనే నేను వచ్చేసి కొన్ని చిల్లీస్ అలాగే కొద్దిగా కర్రీ లీవ్స్ అనేది కూడా తీసి పెట్టుకున్నాను, అది కూడా వేసుకుంటున్నాను. అలాగే దాంతోపాటు నేను ఆల్రెడీ గ్రైండ్ చేసి పెట్టుకున్నాను జింజర్ గార్లిక్ పేస్ట్, అది కూడా ఒక 2 స్పూన్స్ వేసుకొని మంచిగా మిక్స్ చేస్తున్నాను నేను. చూసారు కదా, మంచిగా మిక్స్ చేస్తున్నాను అదే. సో ఇందులోనే నేను ఒక 1 full స్పూన్ చిల్లీ పౌడర్ అనేది వేసుకుంటున్నాను, చూసారు కదా. సో ఇప్పుడు ఆల్రెడీ మనం ఫ్రై చేసి పెట్టుకున్నాం కదా ఆ చికెన్ అనేది ఇందులో మనం మంచిగా వేసుకున్నాము. చూడండి, మంచిగా వేసుకున్నాము. ఇందులో వేసుకుని మిక్స్ చేసుకున్నాము. సో చూసారు కదండి, చికెన్ అనేది మంచిగా డీప్గా స్పైసీగా ఫ్రై అయిపోయింది. మనం సర్వింగ్ ప్లేట్లో తీసుకున్నాము. ఇప్పుడు చూసారు కదండి, స్పైసీ చికెన్ కర్రీ అనేది రెడీ అయిపోయింది. మనకు ఫ్రై మెథడ్లో తీసాను, గ్రేవీ అసలే వేయలేదు నేను. సో మీకు అందరికీ ఈ వీడియో నచ్చింది అనుకుంటే లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేయండి. సో నెక్స్ట్ వీడియోలో మరో టేస్టీ రెసిపీతో కలుద్దాము. టిల్ దెన్ టేక్ కేర్, బాయ్.